Starting level আহি। নমস্কার, গিরিগিথানি। মি মানসী সিংহ। আজি বারো শ্রী চৈতন্য ভাগবত সংঘর পক্ষত্ত আমন্ত্রণে মি তৃতীয় খুরুমর গাব। দেখতারা পরি। হ্যাঁ? না, দেখতারা পরি। Hello, hello. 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 নমস্কার, গিরিগিথানি। মি মানসী সিংহ। আজি তৃতীয় খুরুমরকা বুলিয়া বারো লাইভে আইলু। মি পল্লাই শ্রী চৈতন্য ভাগবত সংঘরে ধন্যবাদ জানাউরি, মোরে এপেই আমন্ত্রণ করানিরকা বুলিয়া। বিশেষ করে মানস গিরকরে। হদিন মানসে দেছিল বক্তব্যহানাত মি নিয়ামপারা হারৌ অছিলু। উদিনেই মি মানসরে মাতলু, ঠিক আছে, প্রয়োজন অইলে ভাষা বিজ্ঞান বা ভাষার গজে যদি তো লগে লগে মানসে আমন্ত্রণ জানিল, ধন্যবাদ জানাউরি। গিরিগিথানি, ভাষা, মোরে যে আজি টপিকগ দেনা অসে, আমার লগে অসমীয়া বারো বাংলা ভাষার তুলনামূলক কম্পারেটিভ ডিসকাশন আহান। মি নিয়ামপারা হারৌ অইলু, মোর টপিক এগরকা বুলিয়া। গিরিগিথানি, ভাষা শব্দগ হুকাং শব্দগ, কিন্তু ব্যাপ্ত শব্দগ। আমি যোগাযোগর মাধ্যমহানরে এক কথায় ভাষা বুলিয়ার। কিন্তু পল্লাই মি এহান মাতানি মনাউরি, যে কোনো জাতিগোষ্ঠী আহান, দেশ আহানরে ভাষায় প্রতিনিধিত্ব করে পারে। জাতি আহানে ভাষার প্রতিনিধিত্ব করানি নৌপারে। এহান আমারতা মনে থানা লাগতই, গিরিগিথানি। এহান মি এহানরকা মাতুরি যে আমি অসমবাসী কইলা, অসমবাসী হিসাবে আমি বৃহত্তর অসমীয়া ভাষী। অসমর ভিতরে আমি এসামিস আছি, বেঙ্গলি আছি, বিষ্ণুপ্রিয়া মণিপুরী আছি, মেইতেই আছি, রাভা, বড়ো, কছারি, মিরি, মিসিং, অগণিত প্রায় 200র গজে আমি জাতি উপজাতির মানু আছি। কিন্তু যেবাকা আমি অসমর বাইরে যিয়ারগা, উপেই আমি মাতিয়ার, আমি আসামেত্ত আহাসি। আসামেত্ত আহাসি বুলানিয়ে, তানু আঙকরতারা উপেই, তুমি অসমীয়া ভাষী। নিয়াম ব্যাখ্যা দেনার যদি প্রয়োজন থার, ব্যাখ্যা দিয়ার, যদি প্রয়োজন না থার, হ্যাঁ, আমি অসমীয়া ভাষী, আমি অসাদে মাতিয়ার। ঠিক আছে, ভারতবর্ষর বাইরে যেবাকা আমি যিয়ারগা, উপেই আমি মাতিয়ার উপেই আমি ভারতবাসী, ইয়েস, আমি হিন্দি টটরিয়ার। উপেই আমি আলাদা করে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়াও পরিচয় নাও দিয়ার, মিরি বুলিয়াও পরিচয় নাও দিয়ার, এসামিস বুলিয়াও পরিচয় নাও দিয়ার। গিরিগিথানি, উহানরকা মাতুরিতা, দেশ আহানর, জাত আহানর প্রতিনিধিত্ব ভাষাই করে, ভাষারে জাত বা দেশে প্রতিনিধিত্ব নাও করে। এ ভাষাহানর নিয়ামপারা বিভাগ আছে, যেমন পল্লাই রিজিয়নাল ল্যাঙ্গুয়েজ, অর্থাৎ প্রাদেশিক ভাষা, আন্তঃরাষ্ট্রীয় ভাষা, রাষ্ট্রীয় ভাষা, রাজ্য ভাষা, রাজ্য ভাষার তলে বারো কথিত ভাষা, মান্য ভাষা, উপভাষা, আঞ্চলিক ভাষা, গুপ্ত ভাষা, মিশ্রিত ভাষা, বর্গ ভাষা। তো ভাষা কত প্রকারর, উহানও অগণিত। কথাহান ইলতাই, যেবাকা ভাষাহান রিজিওনাল ল্যাঙ্গুয়েজ বা ন্যাশনাল ল্যাঙ্গুয়েজ হিসাবে স্বীকৃতি পার, উপেই কি হিসাবে পার, এহানর কোনো নির্দিষ্ট ফর্মুলা আমারাং নেই। যে আমারাং এপেই যদি ভারতবর্ষে যদি নির্দিষ্ট ফর্মুলাহান আছে যে সংখ্যাগুরু, যে কোনো ভৌগোলিক পরিসীমাগর ভিতরে সংখ্যাগুরু যেবাকা ভাষাহান টটরতাই, ও ভাষা উহানরে আমি কিতা বুলতাঙাই, আমার রাজ্য ভাষা বুলিয়া আমি স্বীকৃতি দিতাঙাই। ও হিসাবে আমার আসামে অসমীয়া ভাষা স্বীকৃতি দেছি, বারো বরাকে অস্তিত্ব রক্ষার কা সংগ্রাম করলা বাংলাভাষী মানুয়ে। এহানর কা সংগ্রাম করলা তানু যে এপেই সংখ্যাগুরু হিসাবে বেঙ্গলি জনগোষ্ঠী আছি, তানু সংখ্যাগুরু হিসাবে আছি। উহানর কা বুলিয়া তানু অস্তিত্ব রক্ষার সংগ্রাম করলা, যে সংগ্রামর দ্বারা আমিও অনুপ্রাণিত অইলাং, অনুপ্রাণিত অইয়া আমিও সংগ্রাম করলাং, সংগ্রাম করিয়া মোটামুটি আমিও প্রাথমিক লেভেল পর্যন্ত আমি স্বীকৃতি পেলাং। কিন্তু এ য়ারিহান যে হাব্বিপেত প্রযোজ্য, উহান সম্ভব নাগই। আজি ভারতবর্ষে উহান হিসাবে মর্যাদা দেছি, স্বীকৃতির য়ারিহান আলাদাহান, কিন্তু মর্যাদা দেছি গিরিগিথানি। মর্যাদা দিতে গিয়া আমার যে শাসনযন্ত্র, এ শাসনযন্ত্র এগই যে ফর্মুলাহান এপ্লাই করেছে, ও ফর্মুলাহানাত কোনো ভাষাবিজ্ঞানীর সাহায্য নাও লছে। এহান আমি হারপা পারিয়ার যে আমার ভারতবর্ষ রাজনীতিবিদর আতে শাসনযন্ত্রগো আছে, যে কোনো সিদ্ধান্ত, যে কোনো সামাজিক, শৈক্ষিক, অর্থনৈতিক বা ভৌগোলিক সিদ্ধান্ত নিতেগা শাসনযন্ত্রই, এহান আমি হাবিয়ে হারপাসিহান, শাসনযন্ত্রই বিশেষ কোনো ও বিষয়হানর পারদর্শী বা বিশেষজ্ঞর সাহায্য নাও নেসিগা। ঠিক উসাদে ভাষার ক্ষেত্রেও কোনো ভাষাবিজ্ঞানীর সাহায্য নাও নেসিগা। মহাত্মা গান্ধী নিজে ইচ্ছা করলো যে হিন্দি ভাষাহান হাব্বি ভাষাত্ত, যেমন বিহারি, সিন্ধি, রাজস্থানী, বারো পাঞ্জাবি, এ ল্যাঙ্গুয়েজ এহানি, উর্দু, এহানি মিলেয়া যে মি হিন্দি ইয়ে করতৌ, রচনা করতৌ, হিন্দি এহানরে মি রাষ্ট্রীয় ভাষা হিসাবে ঘোষণা করতৌ, করলো। ফলাফল কিহান অইল? দক্ষিণ ভারতর বিরাট অংশ আহানে, বিরাট অংশ আহানরে এহানরে গ্রহণ না করলা। গ্রহণ না করানির ফলে তানু আজি হিন্দি ভাষা নৌ টটরতারা। বারো আমার যে আদান প্রদানে গ্যাপ আহান, বিরাট গ্যাপ আহান থাপইলগা। ও গ্যাপ উহান হয়তো কোনোদিনও পুরা নাইতই। কিন্তু এসাদে অনেক দেশ আছে, যেমন সুইজারল্যান্ড। সুইজারল্যান্ডে চারিহান ল্যাঙ্গুয়েজ, গিরিগিথানি, চারিহান ল্যাঙ্গুয়েজ উপেই রাষ্ট্রীয় ভাষা হিসাবে মর্যাদা পাসে। এবং আমি হাব্বিয়ে হারপাসি যে এ সুইজারল্যান্ড এহান বিশ্বর ভিতরে খুব শান্ত, খুব নম্র, খুব ধৈর্যশীল, খুব কোঅপারেটিভ কান্ট্রি এহান। এহানাত ইভেন যেপেই এত ক্রিমিনাল নেই উপেই যে জেলর ভিতরে যে কর্মচারী আছি, উতারে কাপানির ব্যবস্থা করেছে সরকারে। চিন্তা করি তো, অথচ আমার দেশে কিহান আছে? আমার ভারত ইমাগর রত্নগর্ভাগ। আজি গিরিগিথানিয়ে যে নিউ এডুকেশন পলিসির কথা, প্রসঙ্গক্রমে মি আনুরিতাই কথা এতা, নিউ এডুকেশন পলিসির কথা মাত্তারা, যেপেই মাতানি অসে এডুকেশন এহান ভোকেশনালাইজড অসে কোনাত্ত। আরে, এ য়ারি এহান আজিত্ত 1966 টু 68-এ দৌলত সিং কোঠারিয়ে মাতিয়া গেছেগাহান কোঠারি কমিশনে, যেহান ইমপ্লিমেন্ট অইতে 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 1986-এ এহানর ব্যবস্থা করানি অইল, সম্পূর্ণ ইমপ্লিমেন্টেশন না অইল, তারপরে এসএসএফ করানি অইল, তারপরে নিউ এডুকেশন পলিসিতে এহান আরাকউ ব্যাপ্ত করে এহান প্রচার করানির ঘটনা করানি আছে। তো আমার ভারত ইমা রত্নগর্ভাগ, কিন্তু সব সময়ে পলিটিক্যাল প্রভাবে ঔ রত্ন ঔতার প্রকৃত পরিচয় আমি নাপাসি। মোর এ কথাহান মাতানির কারণহান এহান, গিরিগিথানি, বিভিন্ন ভাষাভাষীর যে আমার দেশ এহান, এ দেশ এহানর মানুয়ে প্রকৃত ন্যায় নাপাসি। যেহানর কা বুলিয়া স্টেটে স্টেটে আমার গ্যাপ থা পড়েসে। বারো এহানর লগে আমি এহানও মাতে পারু, এহানে মাতানি মনাউরি যে আমারতা ভাষা নির্দিষ্টকরণর ক্ষেত্রে কোনো নির্দিষ্ট ফর্মুলা এপ্লাই করানি নাওসে। গিরিগিথানি, যেবাকা আমি অসমীয়া, বাংলা বা মণিপুরী ভাষার কম্পারেটিভ ডিসকাশন করাত যিতৌগা, উপেই কিন্তু আমার ভারতবর্ষে কি কি জনগোষ্ঠীর, কি কি জনগোষ্ঠী বাস করছে, কি দে। দে। আর নাও, তুমি, হ্যাঁ। আমি উহানি হাব্বিহানি আসলে আনানি লাগতই। আমার ভারতবর্ষে আর্য গোষ্ঠী আছে, অনার্য গোষ্ঠী আছে। সমগ্র ভারতবর্ষর য়ারিহান দৌরিতা গিরিগিথানি, নাইলে উহানাত্ত মি আসলে আনিয়া হুদ্দা এসামিস, বেঙ্গলি বারো বিষ্ণুপ্রিয়া য়ারি মি দেনার ক্ষমতা নেই। হাবি আসুলিয়া পইলা আনানি লাগতই মোরতা। গিরিগিথানি, আমার ভারতবর্ষে চার রকমর জনগোষ্ঠী আসিলা পইলা, এবাকাও আসি মঙ্গোলীয়, অস্ট্রোলয়ড, ককেশীয়, বারো দ্রাবিড়ীয়। মঙ্গোলীয় বারো অস্ট্রোলয়, এতারে অনার্য গোষ্ঠী বুলতারা, যেতার মুখাবয়ব চেপ্টা, আহি হুকাং, নাক চেপ্টা, তারপরে গারিগ পেশিবহুল বারো খানি বাট্টি। এতারে মঙ্গোলীয় বুলতারা, তানুর শারীরিক আকার উহান উসাদে অর, বারো যেতা দ্রাবিড়ীয় গোষ্ঠী আসি, তানুর রং হবা, দীঘল ডাঙর, ছাত হবা, নাক চহা, আহি ডাঙর, বারো এতারে মাততারাতাই আর্য গোষ্ঠী। তো আর্য গোষ্ঠী মাতানি অসে, তানু পশ্চিম বারো দক্ষিণাত্যত্ত আয়া সিন্ধু উপত্যকাত বাস করিয়া লমইতেগা নর্থ ইন্ডিয়াত তানু আয়া হমাসিগা। তো এ আর্য বারো অনার্য গোষ্ঠী দুহান যেহেতু গিরিগিথানি, তানুর ভাষাও আলাদা অইতই। তো এ আর্য গোষ্ঠীর ভাষার মূল অইলতাই সংস্কৃত ভাষা। মি ডায়াগ্রাম আহান হংকরেসু, উহানলো মি দেহুয়া দেনা মনাউরি গিরিগিথানি। এরে এহান, এহান চেই গিরিগিথানি। পয়লা মূল অইলতাই সংস্কৃত ভাষা। সংস্কৃতেত্ত আহাসেতাই পালি ভাষা। সংস্কৃত ভাষা চলেসিলতা খ্রিস্টপূর্ব 1500ত্ত খ্রিস্টপূর্ব 600 পেয়া। বারো পালি ভাষা চলেসিলতাই খ্রিস্টপূর্ব 600 খ্রিস্টাব্দত্ত 200 পেয়া। তো সংস্কৃত সাহিত্য সম্পর্কে আমি হারপাসি বৈদিক সাহিত্য, আমার সংস্কৃত শাস্ত্র অধ্যয়ন করেকুরা মেলাগো আসি, ডক্টর মানস আসে, মোর বনক সঞ্জিতা আসে, মোর বেয়ক মানস আসে, মোর বনক সুমিতা আসে, আরাকৌ আসি, মেলাগো গিরিগিথানি। মি হয়তো হাবিরে কোন সাবজেক্টর উহান মি হয়তো নাও চিনেসু, মি আর কিতা মাত্তু, সংস্কৃত সাহিত্য সম্পর্কে মি মাতাত নাও যাউরিগা। তো সংস্কৃতর পরে যে ভাষাহান, সংস্কৃত এহান যেবাকা সহজতর অসে, উচ্চারণর সহজ অয়া অয়া যে রূপ নেসিলগা, গৌতম বুদ্ধর ধর্ম প্রচারর সময় এ সংস্কৃত ভাষাহান স্লো অয়া, সহজতর অয়া যে আকারহান পাসিল, ঔ আকার উহানরে মাত্তারাতাই পালি ভাষা। এ পালি ভাষাহান পয়লা খ্রিস্টপূর্ব 477 অব্দত পয়লা রাজপ্রাসাদে ভিতরে এপেই মেল আহান আছিল। ঔ মেল উহানাত সিদ্ধান্ত নেনা অসিল যে বুদ্ধদেবর বাণী উতা যে ভাষাত লিপিবদ্ধ করানি অইতই, ঔ ভাষা উহান পালি ভাষা অইতই। এরপরে খ্রিস্টপূর্ব 1977 অব্দে বৈশালীত দ্বিতীয় মেহামেলাহান বহসিল। ঔ মেহামেল উহানাত বুদ্ধর যে ধর্মগ্রন্থ ত্রিপিটক রচনা করানির সিদ্ধান্ত নেসিলাগা, বারো পরে ত্রিপিটক রচনা অসিল। এরপরে খ্রিস্টপূর্ব 247 অব্দে অশোকর সময়ত পাটলিপুত্রত তৃতীয় বৌদ্ধ মহামেল বহেছিল। ঔ তৃতীয় বৌদ্ধ মহামেলে বুদ্ধর বাণী লিপিবদ্ধ করানিরকা বুলিয়া সিদ্ধান্ত নিলাগা এবং ঔ সিদ্ধান্ত মর্মে যে আমার গীতার সাদে বুদ্ধর বাণী লিপিবদ্ধ করানির লেরিক উহানরে মাতলাতাই ধম্মপদ, ধর্মপদ নাগই, র-কার উগো উজ্জয়া, উগো শেষিয়া গিয়া ধম্মপদ। এ ধম্মপদ এহানাত বুদ্ধদেবর হাবি বাণী লিপিবদ্ধ অসিল গিরিগিথানি এবং গীতা যেসাদে আন্তঃরাষ্ট্রীয় স্তরে এহান অনুদিত অসিল, ধম্মপদ এহানও আন্তঃরাষ্ট্রীয় স্তরে এবং রিজিয়নেল বিভিন্ন ভাষাত এ ধম্মপদ এহানও অনুদিত অসিল। এরপরে আহিলতাই আমার পালি প্রাকৃত। পালি প্রাকৃত উহান আরাকৌ সহজতর অইয়া আহিলতাই প্রাকৃত। এহান এক্ষেত্রে একথাহান আমারতা মনে থনা লাগতই গিরিগিথানি। বুদ্ধদেবে, যদিও বুদ্ধদেবর বাণী পালি ভাষাতে লিপিবদ্ধ অসিল, কিন্তু বুদ্ধদেবে টটরাসিলতাই মাগধী ভাষা। বুদ্ধদেবর কথিত ভাষাহান আসিলতাই মাগধী ভাষা। এহান মর য়ারিহান নাগই, এহান তথ্য সমৃদ্ধ য়ারিহান। যেতাও পালি প্রাকৃতর পরে আহিলতাই প্রাকৃত। প্রাকৃত এহান বারো চারিহান ভাগে চারিগো লাইনেদে গেসেগা। আহান মহারাষ্ট্রীয়, আহান শৌরসেনী, আহান পৈশাচী, আরাক আহান মাগধী। মহারাষ্ট্রীয় যেহান লাইনহান গেসেগা, মহারাষ্ট্রীয় প্রাকৃত, এ মহারাষ্ট্রীয়ত্ত নুকুলেসেতাই দক্ষিণ ভারতীয় তামিল, তেলেগু, মালায়ালম, কন্নড়, বারো মারাঠি। শৌরসেনীত্ত নুকুলেসেতাই পশ্চিমী হিন্দি, রাজস্থানী, পাঞ্জাবি, গুজরাটি, এতা। পৈশাচীত তেমন কোনো আমি বিশেষ নাও দেহিয়ার, পৈশাচীত উসাদে ব্যাখ্যাও কম আসে, কিন্তু বাকি যে উত্তর পূর্বাঞ্চলর যত ভাষা আসে, উড়িয়া, মৈথিলি, এসামিস, বেঙ্গলি, এতা হাব্বি গিরিগিথানি মাগধী প্রাকৃতত্ত নুকুলেসে। এবাকা প্রশ্নহান অইলতাই, বিষ্ণুপ্রিয়া মণিপুরী ভাষার মূল কিহান? গিরিগিথানি, বহুতেই মাত্তারা বিষ্ণুপ্রিয়া ভাষার মূল শৌরসেনী। কিন্তু রূপতাত্ত্বিক বা ধ্বনিতাত্ত্বিক গঠনে এহান অমাটিক সাপোর্ট না করে। শৌরসেনী ভাষার কতগো শব্দ হয়তোবা আমার বিষ্ণুপ্রিয়া মণিপুরীত আসে, কিন্তু রূপতাত্ত্বিক গঠনে বা ধ্বনিতাত্ত্বিক প্রচেষ্টাত বা ধ্বনিতাত্ত্বিক ব্যবহারে এহান আয়া মাগধী প্রাকৃতর ভিতরে পড়েরগা। কারণ আমার ঠার এহান নিয়ামপারা অসমীয়া বারো বাংলা ভাষার কাদাকাদি আসে, যেহেতু উত্তর পূর্বাঞ্চলর আর্য ভাষা। লগে খাই ঠারর মেলাগো শব্দ এপেই হমাসে। এতা অইলতাই, মি যেহান মাতিয়া গেলুগা, এহান অইলতাই আমার ভারতবর্ষ যেতা আর্য গোষ্ঠী আসি, তানুর ভাষা, হাব্বির ভাষা। এবাকা মি তিব্বত বর্মী বা যেতা অনার্য গোষ্ঠী, যেতা মঙ্গোলয়ড বারো প্রোটো অস্ট্রোলয়ড, তানুর ভাষা গোষ্ঠী সম্পর্কে মাতিং গিরিগিথানি, এহানো ডায়াগ্রাম আহানাত মি হাজা দেসু। তিব্বত বর্মী শাখা। এ তিব্বত বর্মী শাখা এগত্ত আগো গেসেগাতাই তিব্বত হিমালয়, আগো উত্তর অসম শাখা, আরাকাগো গেসেগাতাই অসম বর্মা শাখা। এ তিব্বতেত্ত আহাসেতাই ভুটীয় বারো হিমালয়ী, ভুটীয়ত্ত জম্মু কাশ্মীরর যে লাদাখ, লাদাখর যে আশেপাশে কাদাবারাত যেতা আমার ট্রাইবেল ইয়ার মঙ্গোলয়ড বা অস্ট্রেলয়ড জনগোষ্ঠী আছি, লাদাখি বুলতারা হাব্বিরে এক কথায়, ঔ লাদাখি উতাই টটরাসিতাই ভুটীয় মানে লাইনগত্ত তানুর ভাষা উহান লাদাখি। বারো হিমাচল প্রদেশের হিমালয়ী যেহান, উহান হিমাচল প্রদেশর জনগোষ্ঠী কতহান আছি, তানু উহান ব্যবহার করতারা। উহানাত্ত নুকুলেসেতাই আকতা তিব্বতী, বারো আরাক আকতা অসেতাই সিকিমে যে ব্যবহার অর ভাষা উহান সিকিম ভাষা। আর হাবিত্ত নিয়াম, অনার্য গোষ্ঠী হাবিত্ত নিয়াম আছিতা আমার এগদে উত্তর পূর্বাঞ্চলে। উত্তর পূর্বাঞ্চলে যে ত্রিপুরী, নাগা, মিজু, তারপরে মেইতেই, খাসিয়া, গারো, বোরো, এতা যে আছি, অসম বর্মা শাখা, এতা আছেতাই তিব্বত বর্মীয় শাখার অসম বর্মা শাখাত্ত। অসম বর্মা শাখাত্ত বোরো, নাগা, কুকি চিন, বারো অন্যান্য পাহাড়িয়া ভাষা। যে এরে কুকি চিন যে আছে, কুকি চিনেত্ত আছেতা মেইতেই, মণিপুরী। এপেই মি কথাহান মাতানি মনাউরি। গ্রিয়ার্সন সাহেবে, কথাহান আছে যে আমার কালীপ্রসাদ, ডক্টর কালীপ্রসাদ সিংহ গিরকে আমার ঠার এহান বাংলার উপভাষা বুলেছে বা এসাদে কথালো বহুত ইতিহাস আহান অইয়া গেছেগা। মোর ভাষ্যহান উতা টটরানি নাগই গিরিগিথানি, মোর ভাষ্যহান অহেতাই ডক্টর কালীপ্রসাদ সিংহ গিরকে, গ্রিয়ার্সন সাহেবে কিতা বুলেছে, বারো ডক্টর কালীপ্রসাদ সিংহই কিহান বর্ণনা করেছে। কারণ ভাষা সম্পর্কে হাব্বি অধ্যয়ন পৈলাকার একমাত্র ভাষাবিদ ডক্টর কালীপ্রসাদ সিংহই করেছে। এপেই ভাষা বিজ্ঞান, এ লেরিক এহান ভাষা বিজ্ঞান গিরিগিথানি, এপেই পেজ নাম্বার 97-এ। এহান আমার অনার্সর বারো মাস্টার্সর কোর্স আহানাত আছিল ভাষা বিজ্ঞান, লেখেছেতাই ডক্টর উপেন্দ্রনাথ গোস্বামী দেবে। এপেই যে লেখা আছে, কুকি চীন শাখাৰ ভিতৰত মেইতেই ভাষা কোৱা লোকৰ সংখ্যা সৰহ। এই শাখাৰে আন এটা উল্লেখযোগ্য ভাষা বিষ্ণুপ্ৰিয়া। এপেই কুকি চীন শাখার উল্লেখযোগ্য ভাষা বিষ্ণুপ্ৰিয়া বুলেছে। কিন্তু গ্ৰিয়াৰ্চন চাহাবে বারো মাতেসেতাই, গ্ৰিয়াৰ্চনে বিষ্ণুপ্ৰিয়াক অসমীয়া ভাষাৰ এটা বিশিষ্ট ৰূপ হিচাপে দেখুৱাইছিল। কেপি সিনহাই গিরকে হুদ্দা যে বাংলার যে সমান বাংলার যে মিল আহান আছে বুলিয়া যে মাতেছে, উহান য়ারিহান নাগই গিরিগিথানি। গ্ৰিয়াৰ্চন চাহাবে মাতেছে কথাহান এহান। গ্ৰিয়াৰ্চন চাহাবে বিষ্ণুপ্ৰিয়া ভাষাহানরে আকপে আখুরুম মাতেছে যে বাংলা ভাষার রূপ আহান, আরাক আখুরুম মাতেছে অসমীয়া ভাষার রূপ আহান। এহানাত গ্ৰিয়াৰ্চন চাহাবর কোনো ভুল নেই বা দোষ নেই। কারণ আমার ঠার এহান যেহেতু মাগধী প্রাকৃতেত্ত আহাছে, যেহেতু আমার ঠারর মূল সংস্কৃত ভাষা, যেহেতু সংস্কৃত ভাষা উহান পালি, পালি প্রাকৃত, প্রাকৃত অইয়া, মাগধী প্রাকৃত অইয়া উত্তর পূব শাখাত আহাছে। উহানর কা বুলিয়া গ্ৰিয়াৰ্চন চাহাবে এ কথা দুহানি মাতানিত বাধ্য আছে। তারপরে এপেই উদাহরণ আনেছি আমার শ্রদ্ধেয় ডক্টর কালীপ্রসাদ সিংহ গিরকর ভাষ্য উহানর গজে গুরুত্বহান দেছি। এপেই মাতেসিতাই 1974 চনৰ ছেপ্টেম্বৰ মাহৰ ইণ্ডিয়ান লিংগুইষ্টিক্সত কালীপ্ৰসাদ সিংহই লেখা এটা প্ৰবন্ধত বিষ্ণুপ্ৰিয়া ভাষাৰ মূল ভাৰতীয় আৰ্য ভাষা বুলি কৈছে আৰু এই ভাষাৰ অসমীয়া আৰু বঙলা ভাষাৰে সৈতে থকা সাদৃশ্য দেখুওৱা হৈছে। সাদৃশ্য, এপেই যে সাদৃশ্যহান দেহুৱানি অসে, যেহানর কা বুলিয়া আমার বিষ্ণুপ্ৰিয়া ভাষাহান মাগধী প্রাকৃতর অন্তর্ভুক্ত আছে, এহান মি দেহুৱা দিং গিরিগিথানি। বিষ্ণুপ্ৰিয়া উৰণ, অসমীয়াত পিন্ধন উৰণ, মিল আছে। বাপক, অসমীয়াত আছেতাই বাপেক, চলা, চলা, পানীয়া, পানীয়া, কামাই, কামাই, জালুৱা, জলুৱা, কান্দুৰা, কান্দুৰা, পেটুলা, পেটুলা, দৰিগাছ, ৰছীগছ, চালনীখন, চালনীহান, যে এসাদে কতগো কহাটা, কেহেটা, এসাদে কতগো শব্দ, এতা হুদ্দা উদাহরণ, বাকি মেলাগো শব্দ আছে, যে শব্দ আমার অসমীয়া ভাষার তুলনাত আমারতা মিল আছে গিরিগিথানি। ইজ্জু, আমি সহজ উহানরে কিতা বুলিয়ার? ইজ্জু বুলিয়ার। ইজ্জুহান উজু আছে। অসমীয়া ভাষাত উজু, আমার ভাষাত ইজ্জু। তো এরে বারো কোমল, কঙালা। অসমীয়াত মাততারাতাই কোমল। তারপরে পোহৰ, পোহৰরে পুহর। আমি মাতিয়ার পহর। এতা একচুয়ালি কতগো শব্দ এসাদে উদাহরণ দেছে গিরকে। এ উদাহরণ এতা তদ্ভব। তদ্ভব শব্দ উতা যেপেইত্ত উচ্চারণ বিকৃতি ঘটিয়া, বিকৃতি মানে বিকৃতি শব্দ উহানর কা ইউজ করিয়ারতা উচ্চারণ, যেমন লাড্রিমবাই, লাড্রিমবাই উহানরে আমি কিতা বুলিয়ার? খুব শর্টলি লাটুমবাই বুলিয়ার। এবাকা লাটুমবাই চলেছে। এহান উচ্চারণ বিকৃতিহান। এহান খারাপহান নাগই, উচ্চারণ করতে করতে সহজতর বুলানি য়াকরের, সহজতর বা উচ্চারণ বিকৃতি। উচ্চারণ বিকৃতির কা বুলিয়া কিতা অর, যে শব্দ উতা আইয়া আস্তে আস্তে ঔ শব্দগর মূল উগ থাইয়া অন্য রূপ আহান গ্রহণ করের, উপেই ঔ শব্দ উগরে আমি মাতিয়ারতাই অর্ধ তদ্ভব বা অর্ধ তদ্ভব। এপেই আরাকখানিও দেহুয়ানি অসে, রূপা, ৰূপা, কাম, কাম। বিনি, আমি বিনি বুলিয়ার, দিদির হে জামাইগরে, অসমীয়াত মাততারাতাই ভিনিহি। ভুকু, মুনি, বুকুর, বুকুর। বুকুর উগরে আমি বুকুর বুলিয়ার, তানু মাততারাতাই ভুকুর। বারো মুনি, মুনিগিরিরে মুনি, আমি মুনি বুলিয়ার। তো এসাদে যেতা যেতা নিয়ামপারা মিল আছে, ঔ শব্দ উতারে দরিয়া গিয়ারসন সাহাবে যেসাদে মাতেছে, ঠিক উসাদে আমার গিরকও তার সাদৃশ্য দেহুয়াছে, দেহুয়াছে এহানর কা বা বাংলা বা অসমীয়া ভাষার উপভাষা বুলিয়া দেহুয়াছেতা নাগই গিরিগিথানি। দেহুয়াছেতা কালীপ্রসাদ সিংহ গিরকে এতা আমার এ লাইনে গতে আহাসেতা মাগধী অপভ্রংশত্ত, মাগধী প্রাকৃতত্ত, মাগধী অপভ্রংশ অইয়া যেহেতু আহাসে, ঔ কথা উহান এপেই ব্যাখ্যা করেছে। মি পিছেদে আরাকৌ আলোচনাত যিতৌগা, এবাকা মি আরাক, যেহেতু মানস গিরকে মোরে মাতলো বাংলা বারো অসমীয়া তুলনামূলক কম্পারেটিভ ডিসকাশন আহান বুলিয়া, মি উহানও আনুরি এবাকা। গিরিগিথানি, আমার অসমীয়া বারো বাংলা সাহিত্যর আদি রূপ, সাহিত্য নিয়া যেতাই অধ্যয়ন করতারা, তানু হারপাসি অসমীয়া বারো বাংলা ভাষার আদি রূপ অসেতাই চর্যাগীতি, চর্যাপদ। এ চর্যাপদ এতা বৌদ্ধ এলা, বৌদ্ধ দোহা, ঔ জিনিস এতা এ ভাষাত প্রকাশ করেছিলা। তে চর্যাপদ এতা মাততারাতাই যেহেতু নব্য ভারতীয় আর্য ভাষার প্রথম লিখিত রূপ চর্যাপদ, উহানর কা বুলিয়া এ চর্যাপদে হাব্বি ভাষায়, ইভেন হিন্দি ভাষায়ও, হিন্দি ভাষায়ও কিতা এ চর্যাগীতি এতা তানু নিজরতা বুলিয়া দাবি করতারা। করানিহানি স্বাভাবিকহান। নিজর ভাষার লগে যেবাকা সামঞ্জস্য দেখতাই, এডুকেশনিস্টে, পণ্ডিতে, শাস্ত্রকারে, সমালোচকে উহান আমারহান বুলতাই। ঠিক উসাদে ঘটনা ঘটেছেতা শূন্য পুরাণ, দ্বিয় ভাষার মিল আছে, লেরিক তিনহান মি উল্লেখ করুরি। আহান শ্রীকৃষ্ণ কীর্তন, বড়ু চণ্ডীদাসে রচনা করেছেহান শ্রীকৃষ্ণ কীর্তন, রামাই পণ্ডিতে রচনা করেছে শূন্য পুরাণ, তারপরে নাথ সাহিত্য। এ তিনহানি লেরিক বেঙ্গলি রাইটার বা বেঙ্গলি পণ্ডিত বারো অসমীয়া পণ্ডিতে বা রাইটারে তানু কিতা বুলতারা, আমার নিজরতা বুলিয়া দাবি করতারা। শূন্য পুরাণ যেহান, সরি, শ্রীকৃষ্ণ কীর্তন যেহান, এহান যে বড়ু চণ্ডীদাসে রচনা করেছে, উহান বড়ু শব্দ উগ আমার সাহিত্য সমালোচক ডক্টর সত্যেন্দ্রনাথ শর্মাই এহানরে মাতেছেতাই বড়ু শব্দ এগ বড়ুয়াত্ত আহাসে বুলেছে। তে বড়ুয়া বুলিয়া টাইটেল আহান, বিখ্যাত টাইটেল আহান আছে আমার আসামে। তো উহানর কা বুলিয়া বড়ু চণ্ডীদাসর এতা মানে অসমীয়াগ বুলিয়া আখ্যা দেনা মনাসে। এপেই কিন্তু বড়ু চণ্ডীদাসে শ্রীকৃষ্ণ কীর্তন যে রচনা করেছে, উহান যেবাকা বাংলা সাহিত্যিক আগই বা শাস্ত্রকার আগই যেবাকা উহান সম্পাদনা করেছে, এই নামহান শ্রীকৃষ্ণ কীর্তন গ্রন্থহানর উদ্ধারকর্তা বারো পৈলাকার সম্পাদক বসন্ত রঞ্জন রায় বিদ্বৎ বল্লভে লেরিক এহান সম্পাদনা করতে বারো উহানর মূল উতা কিতা করেছে গিরিগিথানি, এরা দিয়া গেছেগা। বারো নিজর ইচ্ছা মতে ও লেরিক উহানাত বাংলা ভাষার প্রয়োগ করেছে। যেহানর কা বুলিয়া পরবর্তী সম্পাদক ডক্টর অমিত্র সুজন ভট্টাচার্য গিরকে ব্যক্ত করেছে যে শ্রীকৃষ্ণর কীর্তনর পাতায় পাতায় কতিহান যে অসতর্কতা বারো দায়িত্বহীনতার পরিচয় দেনা অসে, এহান দেহিয়া প্রত্যেক শিক্ষিত বেঙ্গলি মাত্রে মর্মাহত বারো লজ্জিত। এহান কোনো অসমীয়া পণ্ডিতে মাতেছিহান নাগই, কোনো বিদেশি পণ্ডিতে মাতেছিহান নাগই, গিরিগিথানি, এ কথাহান মাতেছেতাই খুদ আমার বাঙালি সাহিত্যকার আগই। তো এ উক্তিহানর মাধ্যমে আমি অনুমান করে পারিয়ার যে গ্রন্থ এহান সম্পাদনা করতেগা বেঙ্গলি ভাষা প্রধান গ্রন্থহান করানির হতনা করানি অসিল। কিন্তু তবুও গ্রন্থ এহানাত বৈয়াকরণিক দিক বারো হাদি হাদিত ব্যবহার অসে অসমীয়া শব্দই এহান অসমীয়া ভাষার নিদর্শন আছে। বারো অসমীয়া আদি গ্রন্থহান বুলিয়া অসমীয়ায়ও দাবি করেছে। কিন্তু প্রকৃতপক্ষে সত্য বারো বৈজ্ঞানিক মত তুলিয়া ধরেছেতাই ডক্টর বাণীকান্ত কাকতি গিরকে। বাণীকান্ত কাকতি গিরক চিরনমস্যগ, হুদ্দা আমার অসমে নাগই, সমগ্র ভারতবর্ষে গিরকর স্থান আহান আছে। এ বাণীকান্ত কাকতি গিরকে গ্রন্থ এহানর রূপতাত্ত্বিক বারো ধ্বনিতাত্ত্বিক বৈশিষ্ট্যর বেদে চেয়া মাতেছে যে নব্য ভারতীয় আর্য ভাষা সৃষ্টি অসিল সন্ধিক্ষণ উহানাত প্রত্ন বাংলা বারো প্রত্ন অসমীয়া কথিত ভাষার মিশ্রিত নিদর্শনহান এরে গ্রন্থ এহান। গ্রন্থ এহানর বিশেষ বৈশিষ্ট্য ইলতাই মেলা অসমীয়া শব্দর ব্যবহার বারো পেটকাপা র-র ব্যবহার। যদি আমি উপেই পেটকাপা র দেহিয়ার, তাইলে তে উহান এহান অসমীয়া লিপিহান আমি গ্রহণ করানি লাগতই উহান বুলিয়া। গ্রন্থ এহানর লেখক বড়ু চণ্ডীদাসর বড়ু শব্দ উগো মি আগে মাতিয়া গেলুগা, সত্যেন্দ্রনাথ শর্মায় বড়ুয়াত্ত অসে বুলেছে। তো এপেই লাইন আহান মি পাকরুরি। মেঘ যেহনু আষাঢ় শ্রাবণ ঝরে তার পানি নয়নে গো। আপন গাত্রের মাংসে হরিণী বিকলি। হুনতে লাগের বাংলা ভাষা। কিন্তু উপেই মেলাগো এসাদে শ্লোক আছে, মেলাগো দোহা আছে, মেলাগো পদ আছে, যে পদে বহুত অসমীয়া শব্দ হমিয়া আছে। তে উপেই আরাকউ শব্দ আছে, যেতা বাটে বাটে, আই, বোপাই, আছিল, আছিলা ইত্যাদি। ঠিক উসাদে শূন্য পুরাণ রামাই পণ্ডিতর গ্রন্থহান, এহানরও অসমীয়া বা বেঙ্গলি উভয় সাহিত্যই তানুর নিজরতা বুলিয়া দাবি করেছে। বারো যুক্তিকতাও আছে। ডক্টর সুনীতি কুমার চট্টোপাধ্যায়ে এহান স্বীকার করেছে। পঞ্চদশ শতিকার রচিত গ্রন্থ এহানাত দ্বিয় ভাষার রূপ আমি পেয়ার। হুনলে লাগের বেঙ্গলিহান, কিন্তু বৈয়াকরণিক দৃষ্টিত মেলা জাগাত অসমীয়া রূপ বারো শব্দ আমি পেয়ার। যেমন, নাহি জল, নাহি স্থল, নাহিকে আকাশ, এ মেরু মন্দর, নাহি গিরি যে কৈলাস। অসমীয়া শব্দ যেমন পিতাক, খুড়াক, বাপ্পা, পু, খরিকা, বারো উত্তম পুরুষর অ-র ব্যবহার, ষষ্ঠী বিভক্তির র, সপ্তমীর ত, তুমর্থকর হ, বারো ই-র ব্যবহার। গিরিগিথানি, আসল কথাহান ইলতাই নব্য ভারতীয় আর্যরূপ যেবাকা ভাষায় পেইল, ও সময়হানাত বারো আলাদা ঠার হঙনির আগে এসাদেই মিশ্রিত রূপ আহান আছিল, যেহান ডক্টর সুকুমার সেন, ডক্টর বাণীকান্ত কাকতি আদিয়ে স্বীকার করেছি। আজ এ যে এর লেরিক এহানি অসমীয়া বারো বাংলা ভাষার আদিরূপ। এহানতে আহিলতাই তানুর কম্পারেটিভ ডিসকাশন আহান। তানুর লগে আমার ঠারহানৌ মিল কিসাদে, মি এবাকা অনুবাদ আহান করিয়া দেহা দিং গিরিগিথানি। আমি এসসিইআরটির বিভিন্ন কামে যে সর্বশিক্ষার মেলাগ যেবাকা ট্রেনিংর মডিউল আমি অনুবাদ করলাং। উপেই 2-3 দিনর ওয়ার্কশপ করিয়া লগে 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 অনুবাদ করিয়া গেলাংগা। আগই উবাইয়া মাতিয়া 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 গেলাংগা, আগই লিখিয়া গেলাংগা। এসাদে আমি এসসিইআরটিত বইয়া বইয়া অনেক সময় ওয়ার্কশপ করলাং। উপেই দেখলাং যে সংযোজিত অব্যয় বারো ক্রিয়া বিভক্তি উতা খানি এদিক সেদিক করলে মানে অসমীয়াহান বাংলা অর, বাংলাহান অসমীয়া। তো এমন কোনো পার্থক্য দিয়ো ভাষাত নেই। রূপতাত্ত্বিক, ধ্বনিতাত্ত্বিক হাবি এক। হাবি এক হান্তে এতা মাগধী ভাষার, মাগধীর লাইনে আছে, বারো উড়িয়া ভাষা যেবাকা আমি হুনিয়ার, উপেইও লাগের, হা, এহানতে বাংলার লগে মিল আছে, না, না, এহানতে অসমীয়ার লগেও মিল আছে। এসাদে ভাবহান উড়িয়া ভাষা হুনিয়ার উপেই আমারতা অনুভব অর। এবাকা মি যদি সেন্টেন্স আহান অনুবাদ করুরি, আমি হুনেদি গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী, বাংলাত যদি মাতিয়ার, বিষ্ণুপ্রিয়া মণিপুরী একটি স্বতন্ত্র জনগোষ্ঠী এবং এর ভাষাও স্বতন্ত্র। এহান যদি অসমীয়াত করিয়ার এহান অইতই, বিষ্ণুপ্ৰিয়া মণিপুৰী এটি স্বতন্ত্ৰ জনগোষ্ঠী আৰু ইয়াৰ ভাষাও স্বতন্ত্ৰ। এহান যদি আমি মণিপুরীত অনুবাদ করিয়ার, উতাইলে এহান অইতই, আমার বিষ্ণুপ্রিয়া মণিপুরীত অনুবাদ করলে এহান অইতই, বিষ্ণুপ্রিয়া মণিপুরী স্বতন্ত্র জনগোষ্ঠী আহান, বারো এহানর ভাষাও স্বতন্ত্র। তো গিরিগিথানি চেইক, হুদ্দা অব্যয় বারো ক্রিয়ার এবারা হৌবারা। বাকিতে হাব্বি এক। আমি এবাকা স্বীকার করানি লাগতই আমার ঠারর উৎপত্তির বিকাশর যে ধারাগ, এগ মাগধী প্রাকৃত বারো অন্যান্য আর্য ঠারর সাদে আমার ঠারর শব্দভাণ্ডার ভরপুর অইতেগা যে যে শব্দ আহুল দেনা আছে, উতা অইলতাই পইলা তৎসম। যেমন কর্ম, বিদ্যা, ভক্তি, পদ্ম, রস, শুভ ইত্যাদি। তদ্ভব, এরপরে ধ্বনি পরিবর্তনর নিয়ম মানিয়া, গিরিগিথানি, ধ্বনি পরিবর্তনর নিয়ম মানিয়া যেতা যেতা শব্দ উৎপন্ন অছে, উতা অইলতাই গৃহত্ব, পালি অহেতাই গহ, বারো আয়া আমার ঠারে অছেগাতাই গর, গাছ, কর্মত্ত কাম, আত ইত্যাদি। অর্ধতৎসম যেতা উচ্চারণ বিকৃতি অইয়া আছে, যেমন নরমনিস, মুনি, মুনি, আহিক, বহিক, পিক, খাদিক, এসাদে শব্দ এতা। লমইতেগা দেশি বিদেশি শব্দ। গিরিগিথানি, ইংলিশে, ইংলিশ ল্যাঙ্গুয়েজে আমারে আচ্ছন্ন করিয়া থছে বিদেশি শব্দর মা। চেয়ার, টেবুল, ওয়াল, তারপরে মেলাগো শব্দ, টিভি, ফ্রিজ, আমি এতা অরিজিনাল আমি শব্দ নৌ মাতিয়ার, হাব্বি ইংলিশ শব্দ মাতিয়ার। খানিপারা নিজে অপরাধ আহান করলে আমি সরি বুলিয়ার, দুঃখিত বুলিয়া আমি নৌ মাতিয়ার। গুড মর্নিং বুলিয়া নিয়াম হারৌ অইয়ার, সুপ্রভাত নৌ মাতিয়ার, শুভ বেলি, শুভ বিয়ানও নৌ মাতিয়ার। তো উহানলো মাতারা যে ইংরাজর বেলি নুডুবে। আজি যদি এপেই দিনহান অইয়া আছে, রাতিহান আছে, হৌপেই দিনহান, আরাক কান্ট্রিহানাত দিনহান আছে, বারো হৌপেই ইংলিশ টরাত লাগেছি মানুহে। ইংলিশর কথাহান আইতে মি প্রসঙ্গক্রমে এহানও মাতানি মনাউরি। মি খানি আগে মাতেছিলু যে কোনো ফর্মুলা অনুসরণ করানি নাও অর ভাষা গ্রহণর ক্ষেত্রে। ব্রিটিশ হুক্কাং দ্বীপ আগর ইংলিশ মানু, ব্রিটিশ মানু তানু হুক্কাং দ্বীপ আগর ইংল্যান্ডর। কিন্তু তানু নিজর প্রতিপত্তির সালে, নিজর বুদ্ধিমত্তার সালে তানু সমগ্র বিশ্বরে অধিকার করিয়া থছি। বারো তানুর ভাষা উহানরে আমি মাতিয়ারতাই ইন্টারন্যাশনাল ল্যাঙ্গুয়েজ। তো বহুত ডাঙর য়ারিহান। তো ইংলিশ ল্যাঙ্গুয়েজ আমার বিদেশি ভাষার ক্ষেত্রে এতা আহাসে। এর উপরি ভারতবর্ষর অন্যান্য আর্য ভাষাত যেসাদে পার্সি শব্দ, আরবি শব্দ আয়া হমাসেগা, আমার ঠারেও হমাসেগা। আমি কলমগরে কলম বুলিয়ার, পেন নাও বুলিয়ার, বা আমার ঠারে কিহান মাততারা উহান এপাকা মতা মনে নাও অর। তারপরে দুয়ার, আইন, আদালত, তারপরে খাজনা, এসাদে শব্দ উতা হাবি পার্সি শব্দ। হাবিত্ত গুরুত্বপূর্ণ শব্দহান, ইয়ারিহান অসতাই যে কুকি গ্রিয়ার্সন সাহাবে যেহান মাতেসে, বা কেপি সিংহ গিরকে যেহান মাতেসে, কুকি চিন শাখা, মেইতেই মণিপুরী যে শব্দ, ও শব্দ উতাই আমার মেলাগো হমাসেগা, যে শব্দ উতারে আমি ইউজ করিয়া নিয়াম পারা হারৌ অয়ার, আমার শব্দগো অরিজিনাল শব্দগো বুলিয়ার, আসলে আমার অরিজিনাল শব্দগো নাগই গিরিগিথানি। ওগো মেইতেই মণিপুরী শব্দগো, ইচে, ইচে বুলিয়ার আমি, এহান মেইতেইহান, তারপর ইপু বুলিয়ার, মেইতেইহান, ইয়ামুং বুলিয়ার, উহানও মেইতেইহান, পাবুং বুলিয়ার, উহানও মেইতেইহান, লুহং বুলিয়ার, উহানও মেইতেইহান। এসাদে করিয়া মেলা শব্দ আমার যেতা শব্দ ভাণ্ডারে আহাসে, এতা হাব্বি শব্দ তৎসম, তদ্ভব, অর্ধতৎসম, দেশি, বিদেশি, এতা হাব্বিরেলো আমার বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ এহান গিরিগিথানি সম্পূর্ণ আসে। এহান হুদ্দা আমার ঠারর ক্ষেত্রে আসে উহান নাগই, আসামিজর ক্ষেত্রেও উহান আসে, বাংলার ক্ষেত্রেও উহান আসে, উড়িয়ার ক্ষেত্রেও উহান আসে, মৈথিলীর ক্ষেত্রেও উহান আসে, হাব্বির ক্ষেত্রেও উহান আসে। হাব্বির সংমিশ্রণলো আমি নিজে সমৃদ্ধ অসিতা গিরিগিথানি। এহানাত কোনো হীনমন্যতা আনানির কোনো দরকার নেই। যেহান সত্য ইয়ারিহান, ও সত্য ইয়ারিহানরে আমি গ্রহণ করানি লাগতই, বারো এহানলো আমি আগুয়া যানা লাগতই। গিরিগিথানি, লমইতেগা আমি মাতানি মনাউরি, আমার ঠারহান ধ্বনিতাত্ত্বিক বারো রূপতাত্ত্বিক দিকে বিশ্লেষণ করলে মাগধী অপভ্রংশত্ত আহাসে উহান প্রমাণ অইলেও আমার পূর্ব সাহিত্যিক গিরিগিথানিয়ে এহান অস্বীকার করিয়া মাত্তারা যে সংস্কৃত নাটকর শূদ্রর চরিত্রত এরে ভাষাহান দেসিলা বুলিয়া বারো এহান আমার ভাষার মূল শৌরসেনী। হ্যাঁ, শৌরসেনীত্ত আহাসে, যেমন এরে চশমাহান, এহানরে আনক বুলতারা, আমার ঠারে এহান এনক হিন্দিত মাত্তারা। তো আমার ঠারও আমার গাঙ্গর বুড়া বুড়িয়ে এহানরে আনক বুলতা, আনকহান আনতা বুলতারা। এসাদে শৌরসেনী শব্দ কতগো আসে, যেহানরে আমি অস্বীকার করানি নৌপারতাঙাই, হাইহান। কিন্তু উতা বুলিয়া আমার ঠারহান শৌরসেনীত্ত আসে, এহান সম্পূর্ণ ভুলহান। এহান মি মাতুরিহান নাগই, এহান যেহান ভাষাবিজ্ঞানেত্ত আমি যেহান অধ্যয়ন করেসি, আমি যেহান পাসি, ও তথ্যহান মি মাতুরিতা। এহান কারো ব্যক্তিগত মতহান অনাই নোয়ারে, যেগই যে মত আগবঢ়াসি, ইভেন কালীপ্রসাদ সিংহ গিরক বা যদি গ্রিয়ার্সন সাহাবে, ডক্টর সুনীতি কুমার চট্টোপাধ্যায়, ডক্টর বাণীকান্ত কাকতি বা ডক্টর সুকুমার সেন, এ গিরকগাছিয়ে যেতা যেতা মাতিয়া গেসিগা, কোনোগই নিজর কথা না মাতেসি। এতা হাব্বি তথ্যলো, বৈজ্ঞানিক তথ্যলো, ধ্বনি বিজ্ঞানত্ত, রূপতাত্ত্বিক গঠনর দিকেত্ত অধ্যয়ন করিয়া তানু এ তথ্য এতা তুলিয়া ধরেসিতা। সুতরাং আমি এহান হীনমন্যতাত ভুগানি না লাগে। হীনমন্যতাত এহানর ভুগিয়া আমি মিছা জিনিস আহানরে হাসাহান বুলিয়া উহান প্রতিষ্ঠিত করানি উহান আমার নিজর ভাষাহানর ইমাঠারর প্রতি আমার অশ্রদ্ধা অইতই গিরিগিথানি। এহান মোর মানে আবেদনহান, এ অশ্রদ্ধা এহান না করি। আমি আগেরকার আমার সাহিত্যিক গিরিগিথানিয়ে মাতেসি, মি নিজেও হুনলু যে শৌরসেনী, মাগধীহান আগেকার মানে সংস্কৃত নাটক উতার হুকাং চরিত্রত, যে শূদ্র বর্ণর চরিত্রত বা ভৃত্যর চরিত্রত ও মাগধী প্রাকৃত ভাষা উহান দেসি। হান্তে এক্ষেত্রে মি মাতানি মনাউরি, এরে ভাষা বিজ্ঞানে আসে কথা আহান, কর্পূরমঞ্জরী বুলিয়া পালি ভাষার নাটক আহান আসে। উহান আমি পাকরলাং এসামিজ অনার্সে যেবাকা টিডিসি থার্ড ইয়ারে। ও কর্পূরমঞ্জরী উহানাত, কর্পূরমঞ্জরী উহান, মি এবাকা মোরতা রাইটারগর নাংহান মনে নাও আহের, কিন্তু নাটকহানর নাংহান মনে আহের কর্পূরমঞ্জরী। ইয়েস, মনে আহিল, রাজশেখর। রাজশেখরর কর্পূরমঞ্জরী। তো রাজশেখরে কর্পূরমঞ্জরীহান যেবাকা রচনা করেসিল, পালি ভাষাত রচনা করেসিল, ও কর্পূরমঞ্জরী যেতা মুখ্য চরিত্র আছিলা, শিক্ষিত মুখ্য চরিত্র, উতাত দেছিলতাই পালি ভাষা। বারো যেতা ভৃত্য বারো নারী চরিত্র আছিল, ঔ নারী বারো ভৃত্য চরিত্র দেছিলতাই শৌরসেনী ভাষা। গিরিগিথানি মনে থইক, শৌরসেনী ভাষা ঔহান নারী চরিত্র বারো ভৃত্যর চরিত্রত শৌরসেনী ভাষা ঔহান দেছিল। তো এপেই এ লেরিক ভাষাবিজ্ঞানে 77 পেজ নাম্বার, এপেই আছে সংস্কৃত নাটকত শৌৰসেনী নাৰী আৰু অশিক্ষিত পুৰুষৰ ভাষা। শৌৰসেনী আৰু মহাৰাষ্ট্ৰীৰ, আচ্ছা, এহান দরকার নেই। বারো আরাক পেই মাতেছেতাই সংস্কৃত নাটকত মাগধীয় নিতান্ত অশিক্ষিত লোকৰ ভাষা। তো শৌরসেনী, মি এ উদাহরণ এহান এহানর কা দৌরিহান, শৌরসেনী যদি আমার বিষ্ণুপ্রিয়া মণিপুরী জোর করিয়া আমি শৌরসেনীর নিলাঙ্গা, কুঙ্গদত্ত বা নিতাঙ্গা, তে নিলাঙ্গা, উহান নিয়া হদেয়া, শৌরসেনী উহানাতৌ কিতা বুলেছি, নাৰী আৰু অশিক্ষিত পুৰুষৰ ভাষা। বারো ঔ আমি যেহান পাকরেছিলাং রাজশেখরর কর্পূরমঞ্জরী, কর্পূরমঞ্জরীত নারী বারো ভৃত্য চরিত্র আছিল শৌরসেনী ভাষা। তো কিসাদে শৌরসেনীহান মানে গজর ভাষাহান ইলতা? মোর প্রশ্নহান। এহানর কা মি মাতুরিতা। মাগধী প্রাকৃত টটরাসি বুলিয়া বা শৌরসেনী টটরাসি বুলিয়া ঔ চরিত্র উতা বা ঔ ভাষা ঔহান হীন ভাষাহান নাগই। যেহেতু পণ্ডিতর ভাষা বা শিক্ষিতর ভাষা পালি ভাষা আছিল বা সংস্কৃত ভাষা আছিল, সংস্কৃত ভাষা কথিত ভাষাহান নাগই, মান্য ভাষাহান ঔ সময়। তো কথিত ভাষাহানতে যেসাদে থাইতই। উহানলো রাজশেখরে কিতা করেছে, মান্য ভাষা ঔহান মুখ্য চরিত্রত দেছে, বারো কথিত ভাষা ঔহান গৌণ চরিত্রত দেছে। গৌণ বা হাব্বির শূদ্র বর্ণর পদ যে চরিত্র অঙ্কন করেছে, তানুর চরিত্রত দেছে। তো এবাকা প্রশ্নহান ইলতাই, কথিত ভাষা অইল বুলিয়া বা মুখ্য ভাষা না টটরলা বুলিয়া ঔ ভাষাহান হুকাং অইল এমন কোনো য়ারি আছে? আজিও আপনারা হাব্বি কুপ করে খালকরিক, মি হাব্বিরে আবেদন আহান থৌরি, আপনারা হাব্বিয়ে কুপ করে খালকরিক বা রাখরুম চিন্তা করিক, যেবাকা টিভিত সিরিয়াল দের বা আমি নাটক আহান যেবাকা চেয়ার, উপেই মুখ্য চরিত্র উতার ডায়লগ উতা মান্য ভাষা বা লিখিত ভাষা উতা আমি দিয়া ডায়লগ উতা হব্বা করিয়া, কলাত্মক করিয়া জিনিস উহানরে। কিন্তু যেবাকা ভৃত্যর ক্যারেক্টার আহান আমি আনিয়ার, উপেই আমি কিতা করিয়ার, উপেই আঞ্চলিক ভাষা ব্যবহার করিয়ার। এবাকা রানী রাসমণি চলের জি বাংলা। রানী রাসমণি যে ভাষা উহান চলেছে, ঔ ভাষা উহান কিন্তু যেতা কাম করতারা, আমাগো, তুমাগো বুলিয়া টটরতারা। অর্থাৎ উহান আঞ্চলিক ভাষা আহান বা উপভাষা আহান উহান। উতা বুলিয়া ঔ ভাষা উহান, কথিত ভাষা উহান হেয় করানি আমারতা থক নেই। এবাকা অসমীয়া যদি নাটক আহান চলে, উপেই ভৃত্যর চরিত্রত যে এসাদে ভাষা আহান দিতারা, ঔ চরিত্র উহানে আঞ্চলিক ভাষা টটরতারা। এ কি করছা হে, মই নাজানো হে, বা এ টাইপর ভাষা টটরতারা। তো মি এহানর কা মাতুরিতা, পার্থক্য আহান দেহুয়াউরিতা, মান্য ভাষা বারো কথিত ভাষা উতা আলাদা, বারো এহানো হাইহান, ভাষার ক্ষেত্রে যে কোনো মান্য ভাষা আহান সময়ে আয়া উপভাষা অর, বারো যে কোনো উপভাষা আহান সময়ে বারো গিয়া মান্য ভাষা অর। এহান একদম হাই য়ারিহান গিরিগিথানি। সময় আহান অসমীয়াত, মানে অসমীয়া ভাষাত শিবসাগরর, সরি, শঙ্করদেবে যেবাকা সাহিত্য রচনা করেছিল, শঙ্করদেবে যেবাকা ধর্ম প্রচার করেছিল, শঙ্করদেবে তার যেবাকা ভক্তই তার বাণী উতা যেবাকা সত্ৰ কথাগুৰু চৰিত বুলিয়া ডাঙর তার বাণী উতা ইয়ে করিয়া উহানাত লিপিবদ্ধ করেছিলা। ঔ সময় যে ভাষাহান ব্যবহার আছিল, ঔ ভাষাহান ঔ সময় মান্য ভাষাহান আছিল। কিন্তু যেবাকা ব্রিটিশে ভারতে সাম্রাজ্যবাদ বিস্তার করলা, ঔ সময় তানু আয়া এপেইর ভাষা শিকিয়া, এ ভাষাহানর মাধ্যমে লোকেল মানুরে হারপানি অকরলা বা তানুর লগে কমিউনিকেট করানি অকরলা। ঔ সময়হানাত কিন্তু ঔ স্থানীয় ভাষা উহান, যেহান আগে উপভাষা আছিল, ঔ ভাষা উহান মান্য ভাষার রূপ পাছিল। যেমন, নামনি অসমর যে ভাষাহান আছিল, ঔহান শঙ্করদেব বা একশরণ নাম ধর্মর প্রচারর সময় যেহান মান্য ভাষাহান আছিল, ঔহান কিন্তু ব্রিটিশর আগমনর পরে 1800 শতাব্দীত আয়া যেবাকা খ্রিস্টান missionary, American missionary আয়া ধর্ম প্রচারর উদ্দেশ্যে লোয়ার আসামে, না, আপার আসামে গিয়া ঔ ভাষাহান হিকিয়া যেবাকা উহানলো লেরিক রচনা করানি অকরলা, উপেই কিতা অইল, ঔ উহান উপভাষা অইয়া আছিল, ভাষা উহান কিতা অইল, মান্য ভাষাত পরিণত অইল, যেহান আজি পেয়া মান্য ভাষা অইয়া আছে। কিন্তু আগেকার যে মান্য ভাষাহান উপভাষা অইল। তো ভৌগোলিক কারণে, রাজনৈতিক কারণে বা সামাজিক কারণে সময়ে সময়ে যে কোনো ভাষাহান, মান্য ভাষাহান উপভাষা অইতে পারে, বারো উপভাষাহানও মান্য ভাষা অইতে পারে। আমি বলিয়াছিলাম, আমি কহিয়াছিলাম বুলিয়া বঙ্কিম চট্টোপাধ্যায়র ইয়ত, লেখাত যে ভাষাহান বর্ণিত আছে, শরৎ বঙ্কিমর সাহিত্যত যে বা রবীন্দ্রনাথর সাহিত্যত যে ভাষাহান বর্ণিত আছে, ঔ ভাষাহানতে এবাকা প্রায় লুপ্ত অসে নাই গিরিগিথানি। এবাকা ঔ সময় কথিত ভাষা, আমি করছিলাম, আমি যাচ্ছিলাম, আমি খাচ্ছিলাম বুলিয়া যে ভাষাহান টটরাছিলা, আজি কিহান অসে, উহান মান্য ভাষাহান অসে। তাই হৌ ভাষা উহান কিন্তু মৃত ভাষাহান অসে। তো পরিবেশে, ভৌগোলিক কারণে, সামাজিক কারণে, যে কোনো কারণে ভাষা জিনিস এহান খুব নিয়াম পারা সূক্ষ্ম জিনিসহান, কুনবাকা কিহান অইতই কুংগো মাতে নুয়ারিয়ার। তো মি এহান মাতানি মনাউরি যে আমি, এহানাত মি আরাক পয়েন্ট আগো আনানি মনাউরি, হাদি এহান ফেসবুকে আমার সাহিত্যিক গিরক আগই লেখেছিল যে বানানেতে কিতার বিজ্ঞান। মি উহান পাকরিয়া স্তব্ধ আছিলু। বিজ্ঞান আমার, সাহিত্যত বিজ্ঞান নেই, এহান কুংগই মাতলতা? এসাদে পোস্ট দিয়া নিজর সীমাবদ্ধতা প্রকাশ না করি গিরিগিথানি। কারণ আমার রন্ধ্রে রন্ধ্রে বিজ্ঞান আছে। হিস্ট্রিতো যদি বিজ্ঞান, সায়েন্সতে সায়েন্স, এর বাহিরে সোশ্যাল স্টাডিজেও সায়েন্স আছে, হিস্ট্রিত সায়েন্স আছে। কিয়া সায়েন্স আছে বুললে, হিস্ট্রিত যদি আমি জিনিস আহান প্রতিপন্ন করাত যিয়ারগা, আজি হরপ্পা বা মহেঞ্জোদারো সভ্যতা যদি আমি আবিষ্কার করাত যিয়ারগা, উপেই সায়েন্স লাগতই, উতা পরীক্ষা করানি লাগতই, কোন শতাব্দীত আছিলা, উতা আমি অঙ্ক করানি লাগতই, এরপরে আমি হিস্ট্রিয়ে প্রমাণ করতই তাই এহান রাইটহান বুলিয়া, উপেইও সায়েন্স লাগতই। সাহিত্যতে সায়েন্স লাগতই, কারণ ধ্বনি যেবাকা রূপ বারো ধ্বনি, ধ্বনি যেবাকা আমার বায়ু, আমার নিয়ত্ত, অধরেত্ত ওষ্ঠ, ওষ্ঠত্ত তালব্য, তালব্যত্ত আস্তা ধ্বনিগ্রন্থহান আমার ব্রেইনগত্ত গর্ভ পেয়া আমার লাইন এগো আছে গিরিগিথানি। যেহানর কা বুলিয়া ওষ্ঠধ্বনি, দন্ত্যধ্বনি, হ ধ্বনি, তালব্য শ ধ্বনি, এ ধ্বনি এতার সৃষ্টি অসে। ঔ ইয়ৌহানা ধ্বনিগত, ধ্বনিযন্ত্রর সাহায্যই আমি আমার শব্দ উতারে ধ্বনি রূপ দেসিতা। হান্তে ঔহান যদি আমি যদি ব্যাখ্যা করিয়ার, তে ঔহান বিজ্ঞানহান নাগইয়া তে কিহান অইলতা ঔহান? এতা কিসাদে য়ারি? বিজ্ঞান মানে কিহান? বিজ্ঞান মানে এহান যে জিনিসর গজে আমি পরীক্ষামূলক যাচ করিয়া যেবাকা সিদ্ধান্তহানাত উপনীত অইয়ারগা, ঔপেই উহানরে বিজ্ঞান বুলিয়ারতা। হান্তে বিজ্ঞান মানে physics, chemistry, maths বুলিয়া কুংগই মাতলতা? যাই হোক, মি পথগো খানি আলাদা ইয়া গেলুগা, জিনিস আহানর ক্লারিফিকেশন দিং বুলিয়া, খারাপ না পেইবাং, মি ক্ষমা বিসারাউরি। এবাকা মি লমইতেগা এহান মাতানি মনাউরি গিরিগিথানি। আমি আমার ইমাঠার এহানরে যে গতিপথগত আহাসে, ঔ গতিপথগো ইলকরিয়া আমি সাহিত্য রচনা করি, সাহিত্য রচনা করিয়া আমি মুঙেদে আগুয়ে বারো ঔ গতিপথগরে আমি স্বীকার করিয়া ভাষা বিজ্ঞান বারো ধ্বনি বিজ্ঞানে আমারে যেসাদে নির্দেশ দেসে, ঔ নির্দেশ অনুযায়ী আমি চলিয়া যিকগা। বারো এবাকা মাদৈ ভাষার য়ারি আহানও আহাসে। মাদৈয়ে যদি নিজর যে কোনো মাদৈ ভাষার, মাদৈ সমাজর যদি ব্যক্তিয়ে যদি নিজর ভাষালো সাহিত্য রচনা করিয়া তানুর ভাষা ঔহান তানু ডেভেলপ করতারা, তে আরাকউ হবার য়ারিহান নাই। ডেভেলপ করকা। হয়তো বা এসাদেও হইতে পারে, কোনো সময়হান আজিত্ত 50 বছর পিছে বা 70 বছর পিছে এহানও হইতে পারে, এহানও অনস্বীকার্যহান নাগই। মাদৈ ভাষায় আজি সাদে রাজার গাং ভাষায় মান্য ভাষা হিসাবে আসনহান গ্রহণ করেছে। হয়তো মান্য ভাষা উপভাষা হইতেও পারে, মাদৈ ভাষা ওহান মান্য ভাষা হইতে পারে। যদি চাই, ওহান কিন্তু দায়িত্ব সম্পূর্ণ মাদৈ ভাষীরাং থাইতই। তানু যত কষ্ট করিয়া নিজর ভাষা ওহানরে উন্নত করানির চেষ্টা করতাই, তত তানু নিজে নিজর ভাষা ওহানরে কাকরে পারতাই। আমি যদি মিশ্রিত ভাষা বুলিয়া এহান মিশ্রিত করা জিয়ারগা, তাইলে না মান্য ভাষা থাইতই, না উপভাষা থাইতই। এহান মিশ্রিত ভাষাহান হইতই গিরিগিথানি। তো এহান মাতি আমি মোর আজিকার বক্তব্যহান লমকরলু। ধন্যবাদ মানস গিরক, ধন্যবাদ শ্রীচৈতন্য ভাগবত সংঘর হাব্বি গিরিগিথানি। নমস্কার।